저희 100% 팬들이 선물입니다. 다 같이 먹으라고. 감사합니다. 잘 먹겠습니다. 이거 뭔데? 야 여기 이거 있어. 이게 감자튀김 같은 거. 미션인데 미션이 있어. 인중돌로 고진나라. 내 미션이 저를 서포터들의 귀한 이름을 3번 외친다. 창범이 갔어요. 제가 했어요. 근데 절 해야 돼요. 절. 한짝 웃으면 인증샷을 찍어야 된대. 야, 어땠어 빨리. 아, 절 경건한 마음으로 절을 5번 해야 된대. 일단 야무지게 다 흡입 판단 합시다. 양념이 먹었습니다. 경건한 맛있겠다. 마음으로 절을 제가 할게요. 잘못 걸은 거. 와! 형, 한번 더 해요. 5번. 2번. 3번. 형, 108배요, 108배. 한번 더. 3번. 108배요. 6번 했어요. 아, 미션 실패. 감사합니다. 실패. 실패. 수고했어. 그냥 참치예요. 참치 맛있어요? 감사합니다. 맛있어요. 맛있지. 이건 뭐예요? 맛있어. 그렇게 그 맛있다는 소문이 나는 유튜브